హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఎస్విఆర్డి మోడర్న్ ఛానల్ ప్రేక్షక దేవుళ్ళందరికీ సంక్రాంతి శుభాకాంక్షలు. ఫ్రెండ్స్, మన వీడియోలో పేటిఎం సౌండ్ బాక్స్ గురించి ఎలా పనిచేస్తుంది, దీన్ని మనం ఎలా తీసుకోవాలి అనే దాని గురించి ఒక వీడియో ఇచ్చాము. దాన్ని ప్రేక్షక ఆదరణ బాగా ఉంది, చూస్తున్నారు. దాన్ని ఉపయోగపెట్టుకున్న వాళ్ళు కామెంట్లు పెడుతున్నారు. అలాగే ఈరోజు ఈ వీడియో ఏంటంటే, ఈ సౌండ్ బాక్సు మనకి అనేక రకాలుగా ఉపయోగపడుతుంది అనమాట. దాంట్లో భాగంగా ఏంటంటే, మనకి ఈ సౌండ్ బాక్స్ యూజ్ చేసిన దాని వలన మన ట్రాన్సాక్షన్ చూసి ఈ సౌండ్ బాక్స్ మీద మన ట్రాన్సాక్షన్ బట్టి పేటిఎం మోడు లోన్ ఇస్తున్నాడు అనమాట. నాకు మన ట్రాన్సాక్షన్ చూసి ఈ సౌండ్ బాక్స్ వాడు పర్సనల్ లోన్గా 35,000 ఇచ్చాడు ఫ్రెండ్స్. ఆ లోన్ కూడా చాలా ఈజీ సిమ్గా కట్టుకునేటట్టుగా ఇచ్చాడనమాట. ఫర్ డే 96 రూపీస్ కట్ అయిపోతుంది. 450 రోజులకి 96 లెక్కన కట్ చేసుకుంటున్నాను అనమాట. అంటే పెద్ద పెద్ద వ్యాపారస్తులకు లోన్లు ఏమి అక్కర్లేదు, చిన్నగా చేసుకునే వాళ్ళకి ఈ లోన్ చాలా ఉపయోగపడుతుంది. మీరు లోన్ కానీ సక్రమంగా కట్టుకుంటే మళ్ళా డబుల్ ఇవ్వచ్చు, త్రిబుల్ ఇవ్వచ్చు, అలా ఉంటుంది అనమాట. మనం అసలు కట్టినట్టే మనకు అనిపించదు, మనం కడుతున్నాము ఈ లోన్ అనే పనే లేదు. మీరు ఆల్రెడీ దీన్ని ఉపయోగిస్తూ ఉంటే దాని ద్వారా వాడు 96 రూపీస్ కట్ చేసుకుంటూ ఉంటాడు అనమాట. అట్లాగా చాలా ఉపయోగపడుతుంది ఫ్రెండ్స్. ఈ బాక్స్ని ఒకవేళ పెట్టించుకోని వాళ్ళు ఉంటే పెట్టించుకోండి. ఇది ఎలా మనకి పనిచేస్తుంది అనేది వాల్యూమ్ మ్యాక్సిమంలో ఉందని చెప్తుంది. అలాగే మనం డబ్బులు వేస్తే కూడా మనకి ₹87 ఇందాక వేసాడు అది చెప్తుంది, ఇలాగ చెప్తుంది. అలాగే దీన్ని యూజ్ చేసిన దానివల్ల దీని ట్రాన్సాక్షన్ బట్టి మనకి లోన్ ఫెసిలిటీ ఉంటుంది, అలా కూడా ఉపయోగించుకోవచ్చు. ఓకే ఫ్రెండ్స్, బాయ్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్.